꽃가루, 미세먼지 황사로 인한 과민 반응이 있는 분들이 많이 계신데요. 과민 반응이 심해져 고생하시는 분들께 꼭 추천드릴 제품인 엘로케어입니다. 저의 경험을 말씀드리자면 저는 일반 감기가 시작되면은 마지막까지 비염 증상이 계속 지속돼서 항상 비염으로 인한 두통을 겪었고, 이비인후과에서 약 처방, 주사를 맞아야 증상이 호전되는 걸 반복하며 지냈습니다. 그래서 누구보다 비염으로 인한 불편함을 알고 겪어서 제가 아메이를 만나고 너무나 감사하게도 엘로케어가 그 불편함을 완화시켜 주었고, 지금은 비염 증상을 겪지 않고 있다고 해도 될 만큼 좋아졌습니다. 오늘 소개시켜 드릴 엘로케어는 병원이나 약국의 비염약과는 다른 원리이고 원료도 다르다는 건 드셔보시면 바로 느끼실 겁니다. 처방받은 약은 대부분 잠이 오거나 입과 코가 건조해져서 일상생활에 또 다른 불편함을 겪는데, 그런 거 없이 증상이 개선되는 걸 경험했습니다. 그렇다면 왜 이런 과민 반응이 나타날까요? 과민 반응이란 생활하면서 흔히 접하는 물질에 대해 신체가 과민하게 반응하여 나타나는 증상을 얘기합니다. 과민 반응은 몸에 반응 물질이 들어왔을 때 과도한 항체 생성으로 잉여의 항체가 우리 인체의 면역 물질과 결합하면서 세포의 민감성을 높이게 되고 매개 물질이 과잉으로 분비하게 됩니다. 그로 인해서 혈관이완, 혈관 투과성 증가 등 염증을 일으키는 물질이 증가되어 콧물, 코막힘, 가려움 증상 등이 나타나게 됩니다. 엘로케어는 원료 선정부터 완제품까지 뉴트리라이트가 직접 개발한 제품으로 1단계 문헌 연구, 2단계 생물학적 검정, 3단계 인체 적용 시험을 통해 개발되었습니다. 핵심적인 세 가지 식물은 남미 지역 국화과 식물로 과민 반응에 대한 기능성 허브인 피카오프레토, 폴리페놀 등 다양한 식물 영양소가 풍부한 계피, 황산화 기능이 뛰어난 아세로라 체리가 주 원료이며, 이 세 가지 최적 배합 비율은 뉴트리라이트만의 노하우로 미국과 한국에서 특허로 보호받고 있습니다. 2단계 생물학적 검정으로는 과민 반응의 원인 항원에 대응하기 위해서 과도하게 생성되는 항체의 생성 조절과 과민 반응 증상을 유발하는 매개 물질인 히스타민과 프로스타글란딘 분비를 긍정적으로 조절하는 것으로 확인되었습니다. 3단계 인체 적용 시험으로 코 과민 반응으로 불편한 성인을 대상으로 시험한 결과 코 상태 수치를 개선한다는 사실이 확인되었습니다. 코 과민 반응은 일상생활의 불편함뿐만 아니라 삶의 질까지 떨어뜨리는 증상들입니다. 시중의 약처럼 콧물을 일시적으로 멈추게 하는 게 아니라 과민 반응을 유발하는 원인 물질을 조절해서 지속적으로 증상을 완화시키는 데 도움을 주며, 코 과민 반응으로 불편함을 겪는 분들께 꼭 추천드릴 제품이고, 유전적 요인이 있는 저희 아이에게도 먹이는 한 가지 팁을 드리자면, 감기 증상이 나타나면 아세로라씨 엘로케어를 곱게 갈아서 체리 주스 가루와 함께 약병에 물과 함께 타서 먹이면 항바이러스, 항산화 영양소를 자연적으로 제공하게 됩니다. 엘로케어로 숨쉬는 즐거움을 찾으시기 바랍니다.